నమస్తే ఫ్రెండ్స్, వెల్కమ్ టు ధను ఫుడ్స్ అండ్ ఆర్ట్స్. నేను మీ ధనలక్ష్మి. ఇవాళ వీడియోలో సూపర్ టేస్టీ బటర్ నాన్స్ని ఎలా తయారు చేసుకోవాలో, జనరల్గా బటర్ నాన్స్ని తయారు చేసుకోవడం చాలా కష్టమేమో, ప్రాసెస్ చాలా ఎక్కువ ఉంటుందేమో అని అందరూ అనుకుంటుంటారు. చాలా ఈజీ అండి. నేను చెప్పే కొలతల్ని అలాగే టిప్స్ని ఫాలో అయ్యి చేస్తే ఇంట్లోనే ఈజీగా మీ చేతులతో మీరే స్వయంగా ఈ బటర్ నాన్స్ని ఇంట్లో తయారు చేసేస్తారు. ఇంకెప్పుడు కూడా హోటల్స్ కానీ రెస్టారెంట్స్ కానీ ప్రిఫర్ చేయరు. సో అంత పర్ఫెక్ట్గా ఈజీగా చేసేయచ్చు. మరి లేట్ చేయకుండా ఇంట్లోనే ఈజీగా ఈ బటర్ నాన్స్ని తయారు చేసే ఆ తయారీ ప్రాసెస్ ఏంటో ఇప్పుడు చూసేద్దాం. ఈ బటర్ నాన్స్ని తయారు చేసుకోవడం కోసం ముందుగా ఒక మిక్సింగ్ బౌల్ తీసుకొని అందులోకి మైదా పిండిని తీసుకోవాలి. ఇక్కడ నేను 2 కప్పుల మైదా పిండిని తీసుకుంటున్నాను. ఈ 2 కప్పుల మైదా పిండికి 1 టీ స్పూన్ చక్కెరని యాడ్ చేసుకోండి. ఇందులోకి చక్కెరని తీసుకోవడం వల్ల మనం చేసే బటర్ నాన్స్ అనేవి చాలా సాఫ్ట్గా వస్తాయి. అలాగే ఒక 1/2 టీ స్పూన్ వంట సోడాని తీసుకొని 1 టీ స్పూన్ ఫుల్గా బేకింగ్ పౌడర్ని యాడ్ చేసుకోండి. ఈ బేకింగ్ పౌడర్ అనేది మనం ఎక్కువగా కేక్ తయారు చేయడంలో ఉపయోగిస్తుంటాము. సో ఇలా బేకింగ్ పౌడర్ని యాడ్ చేసుకున్న తర్వాత రుచికి సరిపడా ఉప్పుని తీసుకొని ఒక 2 టీ స్పూన్ల వరకు ఆయిల్ని వేసుకొని ఒక పావు కప్పు పెరుగును కూడా తీసుకోండి. ఇవన్నీ వేసి ఈ పిండిని బాగా మిక్స్ చేయండి. ఇదంతా బాగా మిక్స్ చేసుకున్న తర్వాత తగినన్ని నీళ్ళని కొంచెంగా వేసుకుంటూ మనం చపాతీల కోసం కలుపుకునే పిండి కన్నా కూడా కొంచెం సాఫ్ట్గా కలుపుకోవాలి. అలాగే ఇక్కడ నేను ఈ పిండిని కలుపుకోవడానికి కాస్త గోరువెచ్చని నీళ్ళని యూజ్ చేస్తున్నానండి. దీనివల్ల బటర్ నాన్స్ అనేవి పర్ఫెక్ట్గా కుక్ అయ్యి చాలా బాగా వస్తాయి. ఇక్కడ నేను ఒక 3-4కి సరిపడా బటర్ నాన్స్ని ప్రిపేర్ చేస్తున్నానండి. పిండిని ఈ విధంగా కలుపుకున్న తర్వాత ఇక్కడ నేను చూపిస్తున్నట్టుగా ఇలా ఈ విధంగా పిండిని ఒక 5 నిమిషాల పాటు బాగా కలుపుకోండి. పిండిని ఎంత బాగా కలుపుకుంటే బటర్ నాన్స్ అంత సాఫ్ట్గా వస్తాయన్నమాట. సో ఇలా పిండిని సాఫ్ట్గా కలుపుకుని పిండి అనేది ఆరిపోకుండా ఒక ప్లేటుతో కానీ తడిగుడ్డని కానీ కప్పి కనీసం ఒక 20 నిమిషాలు లేదా 30 నిమిషాల పాటు అలా వదిలేయండి. ఇప్పుడు ఒక గిన్నెని తీసుకొని అందులోకి ఒక 3 టేబుల్ స్పూన్ల కరిగించిన వెన్నని తీసుకోండి. ఇందులోకి సన్నగా తరిగి పెట్టుకున్న కొత్తిమీరను ఒక 2 టేబుల్ స్పూన్ల వరకు యాడ్ చేసుకొని దీన్ని బాగా కలుపుకోవాలి. అలాగే మీరు గార్లిక్ బటర్ నాన్ని తయారు చేసుకోవాలనుకుంటే ఈ కరిగించిన వెన్నెలోని ఒక 5 లేదా 6 వెల్లుల్లిపాయల్ని పొట్టు తీసేసి తురుముకొని యాడ్ చేసుకొని కలుపుకోండి. ఈ బటర్ని కొత్తిమీరని ఇలా బాగా కలుపుకొని పక్కన పెట్టుకోండి. ఇప్పుడు పిండిని చూద్దాం. పిండి కొంచెం ఉబ్బినట్టు కనిపిస్తుంది కదా. ఇప్పుడు ఈ పిండిని చేతికి కాస్త ఆయిల్ని అప్లై చేసుకొని మరొక 2 నిమిషాల పాటు బాగా కలుపుకోవాలి. బాగా కలుపుకున్న తర్వాత కొంచెంగా పిండిని తీసుకొని రౌండ్ బాల్లా చుట్టుకోండి. మిగిలిన పిండిని మళ్ళీ క్లాత్తో కానీ లేదా ప్లేటు పెట్టి కానీ కప్పి పక్కన పెట్టుకోండి. ఇప్పుడు ఫ్లోర్ పైకి పిండి ముద్దను తీసుకొని ఇలా పొడి పిండిని చల్లుకుంటూ మనకి నచ్చిన షేప్లో నాన్స్ని చపాతీ కర్రతో ఒత్తుకోవాలి. మీరు వీటిని ఓవెల్ షేప్ లేదా సర్కిల్ షేప్ అలా మీకు నచ్చిన షేప్లో ఏ షేప్లో అయినా ఒత్తుకోవచ్చు. అయితే నాన్స్ అనేవి బాగా పల్చగాను ఉండకూడదు, అలాగని మరీ మందంగా కూడా ఉండకూడదు. ఈ మందంలో మనం నాన్స్ని ఒత్తుకోవాలి. ఇలాగే పిండినంతా కూడా చపాతీ కర్రతో నాన్స్లా ఒత్తుకొని రెడీగా పక్కన పెట్టుకోండి. ఇప్పుడు స్టవ్ పైన ఒక ఐరన్ టవాని పెట్టి బాగా వేడవనివ్వండి. ఇప్పుడు చేతిపైకి ఒత్తి పెట్టుకున్న ఒక నాన్ని తీసుకొని ఒక సైడు నీళ్ల తడిని అప్లై చేసుకోవాలి. ఒక సైడ్ అంతా అంచుల వరకు కూడా నీళ్ల తడిని స్ప్రెడ్ చేసిన తర్వాత బాగా వేడైన టవా మీద మనం ఎటు సైడ్ అయితే నీళ్ల తడిని అప్లై చేసామో అటు సైడు టవా పైన వేసుకొని చేతితో ఈవెన్గా ఇలా సర్దుకోవాలి. నాన్ వేసిన తర్వాత మంటని మీడియం ఫ్లేమ్లో పెట్టి రోస్ట్ చేస్తూ ఉంటే మీకు ఇలా బబుల్స్ అనేవి ఫామ్ అవుతాయి. ఇలా కొంచెం పొంగిన తర్వాత అంటే ఒక సైడ్ బాగా కాలిన తర్వాత రెండవ వైపుని కాల్చుకోవడానికి టవాని ఉల్టా తిప్పి ఫ్లేమ్ పై పెట్టి కాల్చుకోవాలి. జనరల్గా నాన్కి నీళ్ల తడి అప్లై చేయడం వల్ల అది టవాకి స్టిక్ అయిపోయి ఉంటుందండి. అందువల్ల ఇలా టవాని ఉల్టా తిప్పినప్పుడు కిందికి ఊడిపోకుండా అతుక్కుపోయి ఉంటుంది. ఇలా రెండవ వైపు కూడా మీడియం మంట పైనే అన్ని అంచులు కూడా మాడిపోకుండా బాగా కాలే విధంగా టవాని తిప్పుకుంటూ కాల్చుకోండి. ఇలా ఈవెన్గా కాల్చుకున్న తర్వాత మనం మిక్స్ చేసి పక్కన పెట్టుకున్న కొత్తిమీర బటర్ని పైన కొద్దిగా అప్లై చేసి ప్లేట్లోకి తీసుకోండి. ఇలాగే మిగిలిన పిండంతా కూడా నాన్స్లా ఒత్తుకొని టవాపై కాల్చుకొని
పైన కొంచెం కొత్తిమీర బటర్ని అప్లై చేసి సర్వ్ చేసుకోండి. ఇలా ఇంట్లో తయారు చేసుకున్న ఈ బటర్ నాన్స్ అనేవి బయట హోటల్స్లో, రెస్టారెంట్స్లో దొరికే వాటికన్నా కూడా చాలా చాలా బాగుంటాయి. చాలా సాఫ్ట్గా కూడా ఉంటాయి. ఈ బటర్ నాన్స్ని మీకు నచ్చిన గ్రేవీ కర్రీస్ని చేసుకొని తింటే చాలా బాగుంటాయండి. నేనైతే ఈ బటర్ నాన్స్కి కాంబినేషన్గా చికెన్ కర్రీని తయారు చేసి పెట్టుకున్నాను. అలాగే ఈ చికెన్ కర్రీని ఎలా తయారు చేసుకోవాలో, అలాగే మరికొన్ని గ్రేవీ కర్రీస్కి సంబంధించిన కొన్ని వీడియోల లింక్స్ని కింద డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి చూడండి. అండ్ ఈ వీడియో నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.